ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណអារ៉ុនសុស្ដីប្រិមិត្តរបស់វិទ្យុបារាំងអន្តរជាតិ AFE ទាំងអស់ជាទីគោរពនិងជាទីមេត្រីអរគុណលោកអ្នកដែលបានបើកស្ដាប់ការផ្សាយកម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងរបស់វិទ្យុយើងនៅពេលនេះម៉ោង7ព្រឹកកម្មវិធីព័ត៌មានដោយស៊ុងសុភារីជំនួបថ្នាក់រដ្ឋមន្ត្រីការបរទេសកម្ពុជាជាមួយអង់គ្លេសមិនបានពិភាក្សាពីស្ថានភាពនយោបាយកម្ពុជាបច្ចុប្បន្ននោះទេគណៈអចិន្ត្រៃយ៍នៃរដ្ឋសភាកំណត់យកថ្ងៃទី14ខែកុម្ភៈដើម្បីសម្រេចលើសេចក្តីព្រៀងវិសោធនកម្មរដ្ឋធម្មនុញ្ញភូមាឈូសចោលអ្នកភូមិរ៉ូហីនយ៉ានៅរដ្ឋរ៉ាឃីនមេដឹកនាំប៉ាឡេស្ទីនមករុស្ស៊ីដើមមករុស្ស៊ីដើម្បីទទួលការគាំទ្រពីមូស្គូប្រជុំនឹងក្រុងវ៉ាស៊ីនតោនអ្នកនាំពាក្យក្រសួងការបរទេសកម្ពុជាលោកជុំសន្តិរីថ្លែងប្រាប់អ្នកសារព័ត៌មានថាជំនួបរវាងលោកប្រាក់សុខុននិងលោកអេដវើដវ៉ៃសៃបេសកជននាយករដ្ឋមន្ត្រីអង់គ្លេសទទួលបន្ទុកពាណិជ្ជកម្មនៅព្រឹកថ្ងៃច័ន្ទម្សិលមិញនាយកក្រសួងការបរទេសកម្ពុជាភាគីទាំងពីរមិនបានលើកឡើងពីស្ថានភាពនយោបាយកម្ពុជាបច្ចុប្បន្ននោះទេជាការសន្និដ្ឋានអ្នកនាំពាក្យក្រសួងការបរទេសរូបនេះយល់ថាអង់គ្លេសបានបញ្ជាក់ពីជំហររបស់ខ្លួនដោយដែលធ្លាប់បានលើកឡើងកន្លងមកថាអង់គ្លេសមិនបានលុកលាន់កិច្ចការផ្ទៃក្នុងរបស់ប្រទេសកម្ពុជានោះឡើយដែលជំនួបនេះភាគីទាំងពីរបានផ្ដោតសំខាន់ទៅលើទំនាក់ទំនងពាណិជ្ជកម្មរវាងកម្ពុជានិងអង់គ្លេសនិងការពង្រឹងបន្ថែមទៀតគណៈការដោះដូរពាណិជ្ជកម្មប្រទេសទាំងពីរមានប្រមាណជាង1000លានដុល្លារកាលពីឆ្នាំ2017កន្លងទៅក្រៅពីនេះប្រមុខការទូតកម្ពុជាក៏បានស្នើផងដែរឲ្យអង់គ្លេសជួយទិញអង្ករពីកម្ពុជានិងផលិតផលសម្គាល់ភូមិសាស្ត្រមួយចំនួនទៀតដូចជាម្រេចនិងស្ករត្នោតសរីរាង្គជាដើមសំស្ដាប់ប្រសាសន៍ការលើកឡើងរបស់លោកជុំសន្តិរីអ្នកនាំពាក្យក្រសួងការបរទេសកម្ពុជាអាដាមជាសរមបីបានមានតម្លៃខ្ពស់ចំពោះការកានឡើងជារងរាល់ឆ្នាំដែរនៅវត្តមានរបស់ទេសចររបស់អង់គ្លេសមកកាន់នៃប្រជាជនជាតិកម្ពុជាអាដាមជាសរមបីក៏បានសម្ដែងនៅការចាប់ក្រុមហើយពីបំណងប្រាថ្នារបស់កម្ពុជាចង់ឲ្យមានការកានឡើងថែមទៀតនៅវត្តមានរបស់សេដ្ឋកិច្ចហើយនិងមុខចំណេញរបស់អង់គ្លេសនៅប្រជាជនជាតិកម្ពុជាអាដាមទេសរមបីក៏បានសម្ដែងនៅក្តីសង្ឃឹមថាខាងមុខនេះសម្រាប់ចំណងពិភពសហប្រជាជាតិថ្ងៃពាណិជ្ជកម្មរវាងប្រទេសទាំងពីរនឹងត្រូវបានពង្រីកបន្ថែមទៀតអាដាមលំដាងពាណិជ្ជកម្មរបស់យុរ៉ុបនៅអង់គ្លេសបានគូបញ្ជាក់ជូនអាដាមទេសរមទៅអំពីបំណងរបស់រដ្ឋាភិបាលចក្រភពអង់គ្លេសគឺបន្ទាប់ពីការចាក់ចែងរបស់អង់គ្លេសអំពី EU គឺបន្ទាប់ពី Brexit ទៅគឺអង់គ្លេសនឹងបន្តពង្រឹងកិច្ចសហប្រកាសផ្នែកពាណិជ្ជកម្មជាមួយនឹងកម្ពុជាហើយអាដាមបានគូបញ្ជាក់ថាបន្ទាប់ពី Brexit នេះគឺនឹងផ្ដល់ឱកាសបន្ថែមទៀតសម្រាប់ឲ្យប្រទេសទាំងពីរធ្វើការបង្កើននៅការផ្លាស់ប្ដូរផ្នែកពាណិជ្ជកម្មក៏ដូចជាបង្កើននៅវត្តមានរបស់ផលិតផលរបស់ចក្រភពអង់គ្លេសក៏ដូចជាវត្តមានរបស់សេដ្ឋកិច្ចអង់គ្លេសនៅប្រជាជនជាតិកម្ពុជាអាដាមបេសកជនខាងពាណិជ្ជកម្មបរិយោរំទៅអង់គ្លេសក៏បានសម្ដែងនៅការចាប់អារម្មណ៍ខ្ពស់ចំពោះការរីកចម្រើនផ្នែកសេដ្ឋកិច្ចនៅកម្ពុជានេះហើយនឹងបានគូបញ្ជាក់ថាអនាគតទៅមុខអង់គ្លេសត្រៀមខ្លួនដើម្បីធ្វើជាដៃគូដ៏សំខាន់ក្នុងការផ្លាស់ប្ដូរផ្នែកពាណិជ្ជកម្មជាមួយនឹងប្រជាជនជាតិកម្ពុជាគណៈអចិន្ត្រៃយ៍នៃរដ្ឋសភាបានកំណត់យកថ្ងៃទី14ខែកុម្ភៈឆ្នាំ2018ដើម្បីបើកសម័យប្រជុំពេញអង្គវិសាមញ្ញនាដកាលទី5ក្នុងការពិចារណានិងសម្រេចដាក់សេចក្តីព្រៀងវិសោធនកម្មរដ្ឋធម្មនុញ្ញដែលទើបនឹងកែប្រែថ្មីចំនួន5នីត្រាទៅក្នុងកិច្ចប្រជុំនេះបន្ទាប់ការអះអាងរបស់លោកឈៀងវុនប្រធានគណៈកម្មការកិច្ចការបរទេសសហប្រតិបត្តិការអន្តរជាតិឃោសនាការនិងព័ត៌មាននៃរដ្ឋសភានៅរុស្ស៊ីម្សិលមិញសូមជម្រាបជូនថាសេចក្តីព្រៀងច្បាប់ពិសោធនកម្មរដ្ឋធម្មនុញ្ញដែលរៀបចំកែប្រែចំនួន5មាត្រាត្រូវបានរាជរដ្ឋាភិបាលកម្ពុជាអនុម័តកាលពីថ្ងៃទី2ខែកុម្ភៈសេចក្តីព្រៀងពិសោធនកម្មរដ្ឋធម្មនុញ្ញបានកែប្រែជាថ្មីនៅមាត្រាមួយចំនួនដូចជាមាត្រា34ថ្មីមាត្រា42មាត្រា49មាត្រា53និងមាត្រា118ថ្មីលោកកឹមសុខាប្រធានអតីតគណៈបក្សសង្គ្រោះជាតិដែលកំពុងជាប់ឃុំនៅក្នុងពន្ធនាគារត្រពាំង plong កំពុងហុំពាត់ដោយជំងឺផ្សេងផ្សេងហើយកំពុងត្រូវបានតាមដាននិងព្យាបាលពីសំណាក់គ្រូពេទ្យប្រចាំនៅពន្ធនាគារក៏ប៉ុន្តែការតាមដាននិងព្យាបាលនេះក្រុមមេធាវីលោកកឹមសុខាបានអះអាងនៅព្រឹកថ្ងៃច័ន្ទម្សិលមិញថាមិនទាន់គ្រប់គ្រាន់ដែលធានាឲ្យលោកកឹមសុខាមានសុខភាពល្អឡើងវិញនោះឡើយដូច្នេះក្រុមមេធាវីក្រុងនឹងដាក់លិខិតស្នើសុំទៅកាន់ចៅក្រមស៊ើបសួរតុលាការក្រុងភ្នំពេញដើម្បីនាំយកលោកកឹមសុខាទៅព្យាបាលនៅមន្ទីរពេទ្យវិញ
วันสุกันเทียจูนปอร์มินสาเมทวีมันอะไรบ่ลูกกำศข้ากับลูกไพ่เฮงบ้านอังทานเป็นนี่ลูกกำศข้ากับปุ้งมีจุ่มมือคว้าเจ็ดคอสมเปียดเชี่ยมหลังกับปู้หอยเจี๊ยบเซนุคือลูกกับปุ้งร้องเนื้อกาจิจำโดยจุ่มมือเกี๊ยบสดใสเนื้อสมักขันช่วยได้ฟื้นไอ้ลูกสมระมันซื้อเจี๊ยบบ้านโดยบนตามลูกเมทวีไพ่เฮงจุ่มมือเกี๊ยบสดใสเนื้อสมักขันช่วยเนื้อบ่ลูกกำศข้านี่คือทรอปเตอร์บ้านกรมกรุเป็นจุ่มเนียนดมเรือไอ้ลูกกระกัดมันน้องรุ่ยมาคอยตั้งแต่ปีลูกมันต้อนเตอร์บ้านจับคุมครุฑเมืองแหล่แต่กันเนาะลูกบ้านขอคันในหายตัวเปลี่ยนนี้วิวบังก้อการชี้จับได้ดำเนินมีนก้าแบกกันดังใบดอสไลปัญหานี้ลูกเมทวีภัยให้บัมจัดทางกรมเมทวีหนึ่งรีบจำหลีกขัสนาส้มเจริญการมุ่ยติดการแต่กรมซึบซูสระดับบงเอรีทนิพนธ์ปิงดังใบนอมยกลูกกำศข้าเตยตุตัวกาพิเชบาจงือปีสำนักกรมกรุเป็ดจุ่มดินก่อนตายลูกเมทวีมันบานบังหายเอาเจริญเตะถัดตาหนึ่งได้ติดการตรากะเนเปิลน้ามุ่ยหนูแต่กรอนแต่ท้าหนึ่งทุ่ยขนมเป๊ฉับฉับขโมยลูกสุกิสานเนี่ยน้องเป๊กนับปากกันอำนาจบันจะตุกกาอ้างระบบกรมเมทวีลูกกำศคานิธาจีโวหาสร้างนโยบายจองบ้านกาดอลเลงกลงได้ระบบครุ่นอ่อยเนื้อกระคุ้มแต่ปนอตามเนี่ยน้องปีรุนี้เมทวีบันจับอารมณ์ปีอายุชีวิตระบบกลงได้ระบบครุ่นแต่เมทวีมันบันเกิดปีอายุชีวิตระบบโปรเจียจนกัมพูชีได้มันดึงจีประมาณเนี่ยเติร์บัดบังบาสนาจีอำเภอคบเคิดจมวยบอร์เต้จองนอมกเนื้อกรุ่มฮันไรโดยกาปีอัติการมกดั้นเนื้อกัมพูชีจิตมนุลูกสุกิสานแทนแต่งเปรียบเทียบอายุชีวิตระบลูกกำศข้าจึงมุ่ยนึงอายุชีวิตระบบโปรเจกต์จนกัมพูชีโดยคู่มือจะท้าเขาขี้ช่างไงนะโดยฉะนั้นสำหรับลูกสกิสันสมกลมยกอายุชีวิตลูกกำศข้ามาเนี่ยมกดาปีเลืออายุชีวิตระบบโปรเจกต์จนกัมพูชีเวียมันบานสำหรับตามจัดจ้องนุตีสำหรับลูกเมทวีภัยเฮงบิงกลมรุ่งสนาสมนิมันแม่นจังอ่อยมิ้นการต่อเล่นลูกกำศข้านุตีแต่จิกาโน้มเติบเชียบบาจงื้อได้กำปุ้งการมิ้นจัดได้เลื่อนลูกกำศข้าเมทวีได้แต่งแต่โจติดจุบลูกกำศข้าเจียงหยกรุ่นนี้เลือกหลังทางการโน้มยกลูกกำศข้าเติบเชียบบาจงื้อนี้มันปะป้อต่อดำเนินการดิเตวิธีเลื่อนสมนมเรื่องลูกกำศข้าลอยหอยทานอเปน่าได้ลูกกำศข้าตัวบางกาเชียบบารุ่ยไทยนุคือไอ้โน้มยกลูกกำศข้าหมกบนโต๊ะคุมครุ่นเนื้อขนมปอนตันิกี้เป็นบ้านนักไก่ติดดับกลมแพะมูลนิธิดามีนมูลธานในสระน้ำริชมูลเดอะเฮอริเทจฟอนเดชั่นบานเจนพไซด์บายแก๊สในปีสันตุเสรีพิบเศรษฐกิจปีพุบโลกน้องชนามปีปอนดับปรำใบได้บานบางฮางทาจำนวนหน้าเสรีพิบเศรษฐกิจกัมพูชีทะเลจอกปีเลกาสบุญดอนเลกมวยรวยมวยหายบกตีปุ่นตุกเสรีพิบเศรษฐกิจครองดับบานเว้นกึ่งกัมพูชีถัดเนื้อครองจำนวนหน้าเลกมาภายปีครองจำนวนสายสบายประเทศในดับบานอาซีแปซิฟิกตามระบายการดอได้ปุ่นตุกเสรีพิบเศรษฐกิจกัมพูชีในชนามปีปอนประบายทะเลเจาะโซนจากประบายปุ่นตุกบ่าวเปรียบเทียบตัวนั้นชั่งปีปอนดับประปีมูลเหตุในการทะเลเจาะคือโดยสารแต่เพียบต้นซอยในสุดอัจฉริยะทรัพย์สลายเพียบการเงี้ยสกปรกเพียบสารเปิดปนหายขนมลูกเกาะบุกรุ่มเตือนนั่งประปวนตุลาการมันไอกริในกัมพูชีผงใดชั่งปีปอนดับประปีกับลอตเตอรี่มีนสตรีขมายสรบจัดปีเมื่อเนี่ยบานเจนเตอร์บำราการเงี้ยในกลายประเทศขนมจำนำปุระก้อสรบเชียงปราเมื่อเนี่ยนี่เป็นตามระบายการระบาดลูกชายอังคธาภวิรัฐมนตรีกระทรวงการเงินนางเจี๊ยบประเทศกรมประชาชีพกัมพูชาดับใบสตรีต้นต้นเพลนี้สตรีขมายในแต่ประชุมในการเรื่องอำเภอหังซานางจำนำสรกดาวประเทศประธานว่าสำนับจุนปรมินในขณะระบายการประจำชนามปีป้อนดับประปีบันเลือกหลักฐานเมียนสเตรย์ขมายสารบจัดปีเหมือนเนี้ยบันเจนเตอร์บอมราการเงียในกราโปรตีขนมจำนำปุ่นละก็สารบเชียงปราเหมือนเนี้ยดาวอีขนมนู้มวยเมินปราบใบปอนใกล้สัปดาห์ปีเนี้ยบันเตอร์เพื่อการเงียสลบฉบับในโปรตีไทยฉบับนังสังหะบุไรนังมวยปอนปราบมวยร้อยสามสิบมวยเนี้ยขนมจำนำปุ่นละก็ปุ่นละการนี้สารบปราบปอนปราบบุไรหกสับปราบปีเนี้ยได้เจนเตอร์เพื่อการในขนมโปรตีโกเรคันทบงนี่บาตามการเลือกนายกรัฐมนตรีรัฐมนตรีนักนองการประชุมบกสารบรับแต่พ่อการงี้ประจำชนาปีปอนดับประปีนั่งเลือกติดได้การงี้สำหรับชนาปีปอนดับประใบรับบอกกรมประชาชีพกัมพูชีดับใบสตรีได้มีการโจมปีโลดิจูรัฐมนตรีฮุนซันพ้องในประเทศติดดับปีคายกงเพชรชนาปีปอนดับประใบนี้กลางปีนี้ลูกชายรัฐมนตรีกระทรวงการเงินรีบานในดังดัชนีจำนวนสตรีเชื่อมนตรีริชกาซิเวลมีนรอฮอดดอเตอร์ไซส์สมุ่ยเพริ้ยในจำนวนมนตรีริชกาสารบจึงมาเพิ่มมวยเมินเนี่ยจำนวนนี้ปานการล้างประมาณเชียร์มวยเพียร้อยบางปริบเทียบนั่งชนะปีปอนดับประมวยปัจจัยนากระน้อยลูกชายรถมันไตรบานเลือกหลังท้าสตรีกัมพูชีในแต่ประชดนังการหรืออ้างนังร้องในอำเภอหังสานังจำนาสกได้ประท้อยประฐานได้ปัญหานี้บานบังกอฮันิเผยขนมเพียบงี้รองครูระบบสตรีนังอายรีเรียงดอกการริจมร้านในสถานเพียบสตรีขนมสังกุมได้กำปุ้งวิวัฒจางเลื่อนดับใบประกุประเจ้าในเส้น
ហើយក្នុងនោះបើតាមលោកស្រីនៅឆ្នាំ2017នេះមានពលករនីកម្ពុជាសរុបប្រមាណ165នាក់ត្រូវបានជួសសង្គ្រោះនិងបញ្ជូនឲ្យវិលត្រឡប់មកកាន់ប្រទេសកម្ពុជាវិញសូមបញ្ជាក់ថាការលើកឡើងរបស់លោកស្រីរដ្ឋមន្ត្រីក្រសួងកិច្ចការនារីកម្ពុជាគឺធ្វើឡើងស្របពេលដែលប្រទេសកម្ពុជានិងពិភពលោកត្រៀមប្រារព្ធទិវាសិទ្ធិនារីអន្តរជាតិ8មីនានៅពេលខាងមុខនេះហើយនៅក្នុងរបាយការណ៍ថ្មីរបស់អង្គការសហប្រជាជាតិសម្រាប់សិទ្ធិស្
ในทั้งไงตีดับปีกุมแพะบ้านบัญเจธาโกจุบอคือจีสุทธาบันอนุชบับนั่งประจัยกติสดสัตว์ไฮเตอร์ประกาศจมโฮโดยเมียนจ้างขนงรัฐธรรมนูญมีตราเมร้อยห้าสิบทมัย สิ่งแรกที่การดำเนินการขึ้นในนามแม่เมียนสัตว์มอริเรียงการเงียบบอกกูจุบบอบันเต้จีพีเซกกูจุบบอกับปงดำเนินการเรียบจำการบอชนาทเชิงตังสมาชิกประสิทธิ์นิติการติบุญชั่งปีปอนดับประมัยในรัสเซียที่ไงตีดับปีกุมแพะมาเซลเมนอธิการร้องโนโกบาลคันจำการมนบานดักนอมกำลังจบบัตรตีตังแต่บัญจังก้นหรือหายทาโฮมซีเนม่าบรรทัดปีโรคเฮนทากับบัญจังนุ่มเมียนเพียบมันปรากฏได้ขณะนายตีตังบัญจังนุ่มมันเมียนเชี่ยไก่ไอสำหรับอังกุยใบจีเกรย์สำหรับเด็กเมื่อตะวัน ก็จะเรียกจุนทาตีตังบัญจังก้นโฮมซีเนมานี้มีอาศัยทานคือในภูมิบุญสังกัดตมนุกตักคันจำกามอนดิจิทัลพุ่งปิงเยอะสมเงยมาจุ่มเรียปีปอร์มีอันตรายจิตเว้นดาวปรามเจนปีภูมิพุ่มมัดทานรกเฮรกฮะจีสำนอเพลิงอากิเผยระบาดจนจิต โรฮิงญาจิตราเนอร์เพียคังเล็กในประเทศภูมิเมียขนงรัฐรักทิ้นตระบานอัญญาโทปราเกรึงยนชูชายอหรลิงเฮยตรงบ้านนี้ตระบานกรมองค์การกระทำปีบาลบริหารทาชีวิตที่สะชุกบำบัดดานจะเอาบัตรแต่งสรงแต่งลมสำหรับอิงสมัย ในขนงรูปทอดบังฮอตตามประปอนสังกุมระบบสถานทูตสหพิบอรุประจำภูมิเกิดเคยแต่รูปเพียบเวียลทมตุลุมตุเลียเติบชูชายถมัยเรียบสมาร์พุ่มทานได้รองกาดบังพลานปีสำนักโยเทียภูมิปีมนขมิ้นซอลสระมาลเตเต้สมใบแต่ดามเชื่อมวยดามก็แรงมิ้นเคยได้เครื่องจักรบิลโดเซียกันกว่ารุมเลืองอ้อหายเอาไว้ตุ่มนองจีนังเติบสถาปนาทำไมลังวิ่งแต่งอ่อน บรรดาจุนรูฮิงญามีอารมณ์รนทดบำเพ็ญเนเปเคยรูปถอดนี้นี่มาตามกาเรียบร้อยระบบสมาคมอักรักันได้จีเนตเพื่อจุ่มเรือนเจรนาเพียครวนรูฮิงญาองค์การมีอารมณ์ท้าแก่กงปุ้งแต่ลุบบำบัดดานจ่าในทลอบมีนึกนงดอมบอนนี้ดอมบอนได้จีตึกได้กำนัด รบรบโดนตารบตำนอวิเฮอิสลามมวยจำนวนกระเตยชูชายเจ้าได้จนเพียครวนรูฮิงญามันเนี้ยบานปลอดใส่ไข่กำปรับองกาถากลายระดับเพียงรวยเกินหนึ่งแรงเมื่อสควอตบอมบอนนิฮายก็ปันตายสำหรับอาญาโทนงบัตตามสิกได้ปนยุทธระบบรัฐมนตรีภูมิเนี้ยสกามาเพียบชูชายภูมินี้ คือจีพนายมวยในแผ่นกาเมตพูนวัดระบารูหิงยารัฐบาลเตรียมจอมพลองภูมิฐานทำไมอ่อยบานสลายมัดมนุนตัวยกจนเพียครูนหมกเวงตามกัดโปร่งเปลี่ยงกรมรู้มีตะพุ่มในวัดกรมนมบงกล่าวการทุบปีนัดระบอองกาจุ่มในอันตรายเจ็ดเตรียจับประดานในไงที่มาเผยใบมะกะลาก็ปันตายเป็นนี้ภูมิเมียนบองกลาเดชแรงอากรบการปาริชัยในบานเตียหายประเทศจังปีโยธาและคันมันอ่ำน้อยพอสถานอภิษณรัฐรักหินยับเยินกันแต่ครั้งกาเวลตรับเตรียแต่ทัวร์ลังดอยโชเลกโกลกาสมาจัดไต่ปนอ การปีที่ไหนจันบังกลาเดชบรรจุฮัตเลคาจุมวินอุดมสนองการองค์การสหประชาชาติตัวตุบันตุกจนเพียขลุนเอาโจลโมโจรวมจับใจกรรมวิธีเมตตุภูมิวัดดังใบบัญชีกรมอิมินเปียจอประกันทำบรรจุจนจิตรูหิงยาใบบังคำ บังกลาเดชสกจัดจำเมื่อสถานเพียบในภูมิอัยประกาศประเทศสันรัฐมนตรีกระทรวงการบริเตบังกลาเดชโยธาขึ้นประยอยเอาไว้แต่เติร์บเป็นจูนปุโรหิงยาเติร์ภูมิดังใบอัยปุเกรถหมกวิ่งดองติดลอย สันนิษฐานอันตรายเชิดในปีการสถาปนาเอระเตอร์บานจับปลาบัลเทอร์ในทางจำสมัยในขนมประเทศโกเวตสำหรับประหยัดเป็ดใบไงในตัวข้อตรายนโยบายองค์การไกรรัฐบาลนั่งดำนั่งกรมหงอายกจนรบโดยเนะนั่งบานโจรวมในขนมสันนิษฐานเอระสังคมครั้งเลยจุ่มนวยอันตรายเชิดจีพีเซคือเตอร์เลวิไซไอกจนขนมการช่วยสร้างประเทศเอาเงือบลังเว้นปีเพลิงสังเตรียมจมวยนั่งปุ่ชีฮัตรอิสลาม
ដែលប្រធានាធិបតីអ៊ីរ៉ង់នឹងទៅបំពេញទស្សនកិច្ចក្នុងប្រទេសឥណ្ឌានៅថ្ងៃព្រហស្បតិ៍នេះអ៊ីរ៉ង់និងឥណ្ឌាគឺជាដៃគូដ៏សំខាន់និងគ្នាជាពិសេសគឺអ៊ីរ៉ង់គឺជាប្រទេសផ្គត់ផ្គង់ប្រេងដ៏ធំមួយសម្រាប់ប្រទេសឥណ្ឌាក៏ប៉ុន្តែមួយរយៈកាលចុងក្រោយនេះចាប់តាំងពីលោកមូឌីឡើងកាន់តំណែងមកគឺថាឥណ្ឌាកំពុងតែងាកទៅពង្រឹងទំនាក់ទំនងជាមួយនឹងអ៊ីស្រាអែលដែលជាដៃគូសត្
ដែលបានបញ្ជាឲ្យកូរ៉េខាងជើងលះបង់ចោលកម្មវិធីនុយក្លេអែរយោធាប៉ុន្តែជាមួយគ្នានោះអាមេរិកក៏នឹងមិនយល់ទោះអ្វីដែរបើសិនជាកូរ៉េខាងជើងចង់ចោះចានោះអាមេរិកនឹងអាចចោះចាបានជាមួយគ្នា អនុប្រធានាធិបតីអាមេរិកលោកមៃផែនស៍បាននិយាយយ៉ាងដូចនេះនៅថ្ងៃច័ន្ទម្សិលមិញគឺបន្ទាប់ពីលោកបានចូលរួមបើកសម្ពោធការប្រកួតកីឡាអូឡាំពិករដូវត្រជាក់នៅទីក្រុងព្យុងឆាងដែលកັບសម្គាល់ដោយការខិតចូលគ្នារវាងបងប្អូនកូរ៉េទាំងពីរដែលមិនធ្លាប់មាននៅក្នុងរយៈពេលដប់ឆ្នាំចុងក្រោយនេះសូមស្ដាប់ជាមួយផែ នៅក្នុងយន្តហោះដឹកលោកចេញពីទីក្រុងសេអ៊ូលសម្ដៅទឹកដីអាមេរិកមៃក់ពេនស៍បាននិយាយប្រាប់អ្នកកាសែតម្នាក់របស់វ៉ាស៊ីនតោនពូស្តថារដ្ឋាភិបាលអាមេរិកនៅតែបន្តការបដិញ្ញាចិត្តនៅក្នុងការដាក់សម្ពាធជាអតិបរមាលើកូរ៉េខាងជើងរហូតដល់ប្រទេសនេះសុខចិត្តលះបង់ចោលហិច្ចតាផលិតអាវុធនុយក្លេអ៍ការដាក់សម្ពាធនឹងនៅតែបន្តមានក៏ប៉ុន្តែជាមួយគ្នានោះអាមេរិកក៏នឹងបើកទ្វារឲ្យមានការចរចាត្រីភាគីគឺកូ
ពាក់ព័ន្ធរវាងអាមេរិកហើយនិងកូរ៉េខាងជើង អនុប្រធានាធិបតីអាមេរិកលោកមៃកពិនបានធ្វើដំណើរទៅព្យុងឆាងនៅក្នុងបំណងរៀបរៀងកុំឲ្យកូរ៉េខាងជើងនេះទាញយកផលចំណេញពីការប្រកួតកីឡាអូឡាំពិករដូវត្រជាក់លោកថប់បានបញ្ជាក់ឲ្យកុំឲ្យក្រុមព្យុងយ៉ាងយកការប្រកួតកីឡាអូឡាំពិកនេះជាចំណាប់ខ្មាំងសម្រាប់ការចរចាណាមួយក៏ប៉ុន្តែតាំងតែពីថ្ងៃបើកការប្រកួតកីឡាអូឡាំពិកគ្រប់គ្នារួមទាំងអនុប្រធានាធិបតីអាមេរិកផងសត្វបានឃើញថាថ្នាក់ដឹកនាំហើយនិងក
ដែលបានជួបជុំគ្នាក្នុងនោះលោកឃឹមចុងអ៊ុនបានអញ្ជើញលោកប្រធានាធិបតីកូរ៉េខាងត្បូងមុនចៃអ៊ិនឲ្យធ្វើទស្សនកិច្ចនៅទីក្រុងភ្យុងយ៉ាង អាមេរិកលើកឡើងពីលទ្ធភាពចង់ចរចាជាមួយនឹងកូរ៉េខាងជើងនៅពេលនេះពីព្រោះថាអាមេរិកមើលទៅប្រហែលជាលែងអាចទប់ជាប់នៅចំណងរបស់កូរ៉េខាងត្បូងដែលចង់បានទំនាក់ទំនងល្អប្រសើរឡើងវិញជាមួយនឹងកូរ៉េខាងជើងកូរ៉េខាងជើងដែលបានខ្លាចជាបងប្អូនសត្រូវនឹងគ្នាជាមួយនឹងកូរ៉េខាងត្បូងតាំងតែពីសង្គ្រាមកូរ៉េនៅឆ្នាំ1950នៅថ្ងៃច័ន្ទនេះអនុប្រធាននៃថ្នាក់ដែនអាមេរិកបានបញ្ជាក់ជាថ្មីថាអាមេរិកនិងកូរ
ដែលបានជួបមួយនឹងកូរ៉េខាងជើងក៏ប៉ុន្តែកូរ៉េខាងត្បូងត្រូវតែអនុវត្តដល់តាមខ្សែបន្ទាត់នយោបាយរបស់អាមេរិក ជាមួយគ្នានឹងផងដែរកូរ៉េខាងត្បូងក៏បាននិយាយនៅថ្ងៃចន្ទថាខ្លួននឹងព្យាយាមរៀបចំការជួបជុំបន្ថែមទៀតសម្រាប់ក្រុមគ្រួសារកូរ៉េដែលបានបែកបាក់គ្នាដោយសារសង្គ្រាមកូរ៉េការពិនិត្យខ្លួនក៏នឹងស្វែងរកការកាត់បន្ថយភាពតានតឹងផ្នែកយោធាជាមួយនឹងកូរ៉េខាងជើងដែលជាជំហានឆ្ពោះទៅរកការបង្កើតមូលដ្ឋានសម្រាប់កិច្ចប្រជុំកំពូលដ៏កម្រមួយរវាងបងប្អូនកូរ៉េទាំងពីរ ការអះអាងរបស់កូរ៉េខាងត្បូងគឺធ្វើឡើងបន្ទាប់ពីមន្ត្រីជាន់ខ្ពស់របស់កូរ៉េខាងជើងដែលមានប្អូនស្រីរបស់លោកគីមចុងអុនផងបានបញ្ចប់ដំណើរទស្សនកិច្ចរយៈពេល3ថ្ងៃនៅប្រទេសកូរ៉េខាងត្បូង ក្រុមស៊ើបអង្កេតកំពុងតែស្វែងរកប្រអប់ខ្មៅនៃយន្តហោះដែលធ្លាក់នៅក្បែរទីក្រុងមូស្គូការកប៉ុន្តែប្រតិបត្តិការរករនេះមានភាពស្មុគស្មាញបន្តិចដោយសារតែព្រិលធ្លាក់ខ្លាំងពេកគួរជម្រាបជូនថាយន្តហោះរុស្ស៊ីដឹកអ្នកដំណើររត់ក្នុងស្រុកជិះដោយមនុស្សចិត្តសមួយអ្នកនៅរុស្ស៊ីថ្ងៃអាទិត្យបានធ្លាក់ក្រោយពីចាក់ចេញពីអាកាសយានដ្ឋានដូមូឌីវដូវូនៃរដ្ឋធានីរុស្ស៊ីបានតែប្រមាណនាទីសោះតាមអាជ្ញាធរមូល
ដែលបានបញ្ជាឲ្យអ៊ីស្រាអែលបានបដិសេធការបញ្ជាឲ្យអ៊ីស្រាអែលបានបញ្ជាឲ្យអ៊ីស្រាអែលបានបដិសេធការបញ្ជាឲ្យអ៊ីស្រាអែលបាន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 បញ្ជា
ដែលនៅដើមឡើយក្រុងធ្វើនៅបូរីរុំនាយដ្ឋានសូឈីត្រូវលើកមកធ្វើនៅមូស្គូគឺក្រោយពីមានហេតុការណ៍ធ្លាក់យន្តហោះដឹកអ្នកដំណើរផ្ដាច់ជីវិតមនុស្សអស់ 70 នាក់នៅក្បែររដ្ឋធានីរុស្ស៊ីនាថ្ងៃអាទិត្យកន្លងទៅទស្សនកិច្ចលោកអាបាសប្រព្រឹត្តទៅគឺ 2 ថ្ងៃ
ក្រោយពីកងយន្តហោះចម្បាំងអ៊ីស្រាអែលបានភៀសប្រហារជាបន្តបន្ទាប់ទៅលើទីតាំងយោធាស៊ីរីនិងអ៊ីរ៉ង់ចំនួន12កន្លែងដែលតាមការអះអាងនៃរដ្ឋអ៊ីស្រាអែល คือจิกาซองสักตัวหนึ่งยนหอดโดรนอิหร่านได้มาลุกโดยโจกนงได้นาคาอิสราเอลเปย์ซันเทเนียตามตุรกสับบรรโตปิกาวีประหานิลูกประทีนเนตเบย์รูซีปูตินบานประมินจนนังกาพลอมมันใช้ปีตานตั้งอย่างกลัวทะเลในซีรีจำในลูนิยอร์ธมนตรีเนตานยาฮูบานสัญญาถาอิสราเอลนังบรรโตซองสักโรนนาแต่ฮินวีประหารหรืออิสราเอลลูกมักมุนอับบาส ได้ประกาศชุบมีนตุนเนตุนนองอวัยนาจิมวยรัฐบาลลูกประทีนเนตุนไลอเมริกันโดนัลด์ทรัมป์ตั้งปีกรงวาชิงตันในจงชนำปีปอนด์อัปรมปีบานเตอร์ตูสก็ครองเซรูซาเล็มเกียรติเนอิสราเอลปินตีเตรียมมีนมุกทลายขนมกรงประชาสันติสุของการสหประชาชาติในไทยมาเผยกองแผ่ขามกตามยุบอลฟิกีปาเลสตินเซกได้สมรัยอเมริกันนุคือจิกาได้ครูนเช่นปีกาตุนอันตรายจิตได้มีนรบสับชนำมหาวิ แจ้งประกาศมันจะตัวสกอตสุดระบบปาเลสตินเตรียมที่จองบานวิ่งสังกัดการกรงเซรูซาเล็มแต่บรรทุกการขับโดยอิสราเอลมาลาฮอยบานฮิลุกอับบาสจะรันเฉาตัวในที่จีอันตรากรายระบบกรงวาชิงตันต้องดำเนินสายจุ่มลูกอิสราเอลปาเลสตินหนึ่งสัญญาเตยประชิดจุนกวดถ้ากวดหนึ่งทัวร์สักแบบอย่างลูกตัวแต่องค์การสหประชาชาติตัวสกอตปาเลสตินจะรับเป็นสิทธิ์เป็นลักษณะแต่ไม่ลง ตามมติในยุคมาชมันโดรุสีคังบิพิจุมลุกนันดมอนดาโมปีลูกอเล็กซานด์ชูมิลินเราบังเป็นจูสินักเลือกนี้ในรุสีลูกอาบัสสไลน์โรเกตไมค์กาโกมทรอยบางก็ได้พิสมนารุสีได้ที่สมพอนามัดจัชนำระบบปาเลสตินหนึ่งเรียงลูกเนตันยาฮูกรมอ้อยบรรจงบรรจงมอสกูอ่อนเงี้ยเจนปิกสายบรรทัดที่ประเพณียูมองฮาวิ รัฐมนตรีกาบอร์เตอเมริกโลริชเชลสันเพื่อดำเนินตุสนาเป็ดมวยจมในดาวโบปีโดยจับดำดำเบิ้ลในทางการมาสลมันขนมโปรเตอเอซิบบรรดาปีเอซิบประมุกกาบอร์เตอเมริกนั้นเตยจูรุ่มขนมเป็ดประจมสไลปีกาประโยชน์ประช่างนั้นกรมจีฮัตองการรอดอิสลามในขนมโปรเตโกเบตกับปัตย์คือดำเนินการโปรเตตุกีได้ชี้ดำเนินการสมุกสมัยสำหรับรัฐมนตรีกาบอร์เตอเมริกในขนมกะละเตสะได้ตำแหน่งตำแหน่งโรเบียงโปรเตจังปีการแต่ตามตั้งชี้พิเศษในขนมสำนมเรื่องซีรีสำหรับเชียงบุพา ทว่าดำเนินการที่กรงแกตั้งแต่ปิดงานเดือนมกราคมเริ่มเตรียมโจชูประเทศในทับในเอียิปต์ลุกซิซิในไงจันนี้ตามมันไตรกระทรวงการบริเตอเมริกตุสนาเกิดบอลลูเวทที่ลุซันในเอียิปต์นี้หนึ่งพันสองพันเดือนเลยการร่วมคณีขนงการปฏิบัติการกรมเพื่อนในยุ่มปัญหาในลิบีหนึ่งซีรีส์ได้จีสมน้ำเรื่องชุกบาร่วมคณีระบบปฏิจังปีให้หนึ่งจุ่มลุกอิสราเอลปาเลสตินรัฐมนตรีการบริเตอเมริกในที่กรุงแกลเลนี่คือในมวยค่ายกล่าวตุสนาเกิดบอลลูประเทศในทับใดอเมริกลุกไมค์เพนส์เตอร์เอียิปต์ได้ในเปนูลุกไมค์เพนส์บานในเย่จิมวยหนึ่งเพื่อคีเอียิปต์ปีปัญหาสนับสนุนขนมบอลให้หนึ่งการด้อจุ่มนุ่ยระบบอเมริกสำหรับเอียิปต์ บรรทัดปีเอเชียโปรโมกาบอร์เตอเมริกนั่งทัวร์ดำเนินไปประเทศโคเวตจิตติดดาวโลกนั่งโจรมเลยขนมเค้กประจุมระบบกรมประเทศสัมพันธ์อันตรายจิตดำไปประเทศช้างแต่นั่งกรมจีฮัตองคาอิสลามในขนมตึกในอิรักไฮนังซีรีบรรทัดปีนุรัฐมนตรีกาบอร์เตอเมริกลุกเรือที่ละซนนั่งโจชูประจายระบบประเทศโอมังมุ่งดังทัวร์ดำเนินไปประเทศเนเธอร์แลนด์ลิบบังลุกเรือที่ละซนนั่งบัดเป็นจับตัวสนักเก็ตมวยจุ่มในดาวโมเปียในขนมประเทศตุรกีคือในตัวสนักเก็ตในประเทศ ตุกีนี้ได้ชี้ดำเนินการสมุกสมัยบอมพอดสำหรับประมุขกาบอร์เตอเมริกตามเนื้อตัวตัวข้อเตรียมเนี่ยระบบกระทรวงกาบอร์เตอเมริกลงไปที่ลุซอนบานกระตุกเรื่อยหายทาจุ่มลูกไปเพื่อซาจมวยหนึ่งเพื่อกีตุกีหนึ่งหลุมบะชี้ไปเส้นในขนมสำนมเรื่องซีรี อเมริกนำตุรกีคือเชื้อสมาชิกโดยคณีระบบองค์การอุตองกอบันตาประเทศจังปีกงปงตายประชมมุกดักคณีโดยซาแต่ตุรกีบานบ้ากาวีประฮาตเลอกรมคุดิสถานซีรีในขนมตึกได้ซีรีอเมริกทรบานองเปียวนิวไอตุรกีชุบบักปฏิบัติการยุทธ์เทียวีประฮาตเลอกรมคุดิสถานซีรีดาตัมปเตอร์เจดายกูประยุทธ์บานจุยอเมริกเอาวิยกชเนตเลอกรมจีฮัตองการรอยสลับในขนมตึกได้ซีรี ก็เป็นตาระทาบิบาตุกีวิ้งแต่บาดเป็นจุนทับแต่วิประห้าเลยกรมกุฎิสถานในขนมตึกในซีรีตั้งแต่ปีคายมกรามกบานในยิ่งดักนัดหอยท้านังปุงเรศมอรพุ่มประยุทธ์ในเพื่อขังเชิงซีรีตระหอตึกนอกบายตึกในอิระหอยนกบานเตรียมเตียไออังเล็ดเตอร์ตึกนอกกองตบเจนปีซีรีบาดเส้นเชี่ยมันจังประชมมกแต่นังแต่เฮียนตุกี
ยึดสมัญชาปรมินอันตรายเชิดดาวในใจอัมพีลูกไส้อธิการปฏิอัลมังอังกัลเมเกลดาลูกไส้บานในใจการพิจารณาตัดหาลูกไส้กรงนังบรรโตอันนัดบุญชนะบรรทันเตียตุบใบจีเมียนการิคนกันแต่คลางล้างในขนมจัวกรมอภิรัตน์ในจมรบาลูกไส้กระดอยแม่ดังนอมจึงจารุนิบานในใจท่าตุบใบจีรัตพอลในกาบชนะบรรลอรวมแต่งกาบัดบังกระซุงสำคัญในขนมเกลปรุงเปลี่ยนบังการรถทับิบากระดอยก็ลูกไส้แม่รำท่าลูกไส้เหมือนบานบัดบังอำนาจหนึ่งจังแต่ซา ดำเนินชีวิตในดักนอมเศรษฐกิจทบมพอดระบาดระบาดระหดดาวชนะปีปอนมาภัยมุ้ยคางมกนี้บรรตอติด วิชุมารัง RFI พนมปิง92เมกะเฮิรตซ์เซียมเรียบ92เมกะเฮิรตซ์บัดดำบอง กรุงเปอร์เซียนุ่งกบุงจามเก้าสบูนจดพรำเมกะเฮิร์ตประเมตเนสดับจิติเมตรัยเจมันตอเตียนี่ลงในนี้นับบันตามด้านในเนตีประกาศการปฏิบัติประจำไงได้วันสุขุนเทียบานเรียบจำสิกรีดิกาปีประสัตพิบในสิกรีสนาจับทำไมระบอบประสมัจจักอเมริกประสเพียสมัจจักอเมริกดับเบย์จับวิเทียนกาบันท้ายมาเลยรอดอำนาจใหม่ ในครั้งนี้ตุสนาประกาศปิดพบโลกเชียงบุพพาสมจุกลุ่นมาอันตรากุ้มปีพิบไฟกับนักเนี้ยจงวันการบรรทุกตัวปุ่ยจีฮัดบอร์เต้ได้ทรวจเจนประโยชน์ขนมจูระบักกรมองการรอดอิสลามจำนายอิติเตสนาซาปรมีในแถวนี้คือจีการีบจำจุนได้เอิงบนท้อนนั่งจอมันจับเราเดี๋ยวนี้นำมาสดับในนิติบัจจุกาได้เอ็นกิมฮ่องบานในเจอัมฟีปอลรอดมันบานจับอารับหนึ่งมันบานดังท่าเอาไว้เตจีการบัสชนาวประสเพียนุไล ประกาศกัมพูชีประจำไทยการปิดไงตีปรับบุญกลมแพะกันลองเตอร์สมาชิกประสิทธิอเมริกจำนวนปั้มรูปบานตะใต้เนื้อสิกรีสนาจับทำไมมุ้ยสเตปีกันแน่ในยุพิบนั่งประสิทธิภาพในจำนวนสำหรับประเทศกัมพูชีครองชนามปีปอนด์รับประบายนี้วิธีนาการทำไมนี้ถัดในครองได้องในเตปัญญาในเลยหายเหมือนต้อนอ่านอนุวัตครองกรอบคันองในเตปฏิบัติหรือรัฐบาลอเมริกยุติ ตามสิกรีการีบจำจุดได้วันสุขุนเทียลูเมทวีสกสมเอื้อนในจุดนี้พระเจ้าบังกัมพูชียุคินทาดำไว้อัตราการกัมพูชีเมียนเพียบไอเกรนูกิกูแต่ทวีวิสัตนากรรมกรองปรมตอนกัมพูชีโดยบันแทมในมิตรธรรมยมุ้ยกำหนดดัตตุต้อนเลยจนถึงไรนะได้ในยีบรรจุจากกรมดำไว้อัตรากุ้มคลองเรื่องกระไดได้กำปุ้งแต่ดำนาการในขนมตราการตัวเชียร์ลีเลอาศกได้หรือก็ตรำแต่ในยีกระไดตามลูเมทวีสกสมเอื้อนการทวีแบบนี้หนึ่งทวีอัตราการกัมพูชีการแต่เมียนเพียบอาสอมแทมติด ที่มันตั้งเยอะมีสัญญาให้ตัวได้กว่าน่ะบอกสัญญาเป็นเดิมจังในในทางสลากาก่อนมันหายไปหายการจัดไปอาจจะหนึ่งมันอาจจะหนึ่งมันจะไปยึดกอบเราคิดที่นามวยเสือเสือสลากานั้นการแต่อาสมแทนก็ได้ปัจจัยการเปลี่ยนจากกรองก่อนการเปลี่ยนยังไม่จบอ่ะการเปลี่ยนพวกอาจจะเนื่องเนี่ยได้มาเวลาช่างส่วนกับคุ้มเกิดก็เยอะจ้ะ บางทีแบบเช่นเดินก็อย่างเช่นว่าการกระไรบัตรกรองเนี่ยออกเป็นการรำคาญนะพอมาได้ก็น่าจะแบบเช่นเมาอยู่กันแบบเมื่อกาตาเรือกบสับหรือกบจำได้จะแบบมันดูประกาศได้เหมือนแต่เป็นรูปนาประกาศยังแล้วแต่ยังมีการขอหาเลยจะนะเอาจริงจังเอาเมียนการหล่อแก้สัญญาไปได้เท่าหล่อนั่งอยู่ที่การไปแต่ โลจินมาลินแนวโน้มพิกลสุงจิรทวกรรมจีบบัตรอ่างทาเมตราจับบับขนมในนี้เมียนใจรวยใช้ในขนมกรอบปรุงมันต้อนกรรมจีดโดยเฉพาะลูกท้ามันจับบัตรฟื้นวิสัตนกรรมเอาไว้เตี๋ยตีแต่ก็แต่งงานนั่งยืนเลี้ยงอ่อยนะเรื่องคนทำบัตรจะเจอชอบไปได้ได้การได้จับวิสัตนกรรมหรือมือก่อเชื่อใจการหรือว่าการกรรมหรือมือก่อรอบนักฆ่าเท่านั้นคือสัตว์จีบบัตรหรือมือฮะนะแต่เนี่ยการจับวิสัตนกรรมก็ปรุงพิจารณา ตามระยะการรวมรวมพอตามระยะการจบโจตามการยุบยงตามระยะการปรับการอภิสิทธิ์อันนั้นคือจิตการเจตเจตโจตรงกับการระบบสลากาอย่างนั้นตอนเราด้วยเชื้อได้ตรงสัญญาณความยิ่งมีนออกมาเพราะนั้นมีใจนี้แต่ตรงตัวนึงมีเหมือนไตรเนี่ยอยู่ใบเนี่ยมีอำนาจไอ้ดุกได้ตรงตรากายบ่ถ้ามีตะก้อนั้นคือมันกับนัดท่ามันไตรเนี่ยอยู่ใบเนี่ยมีอำนาจที่ชอบเป็นมันรับตัวได้นะจะรับตัวครูครูอ๋อนะไอ้เจตเจตตรงกับการสลากาอันนั้นคือเติมเงินตัวบ่กรมครูครูพิจารณ์อ๋อแต่ง
ในเรื่องนั้นโยบายนะก็ได้อาจจะคิดได้คือถ้าเกิดตัวเขาสามฉบับก็ปัจจัยลูกเมียที่พิสูจน์เบื้องบานอ้างต่อวินทาจำนวนนี้มันมีใจลมอัดในคล้องกรองประมาณต้นกรรมเชียร์ในลอยตีโดยที่มีใจจำนวนสมบัติจำนวนนั้นนะมีความเสียใจต้องยึดความเสียนั้นมีเสียสังเสียกล่าว อันบนเนี่ยอันบนนั้นก็อันนี้สบายสมัญจะทาการทั่วปะป้อดอสิกได้สมรจอรบตลากะเมียนใจให้ในคล้องกรองปรุงมต้นกรรมเชียร์โดยเมียนกับนัดดาตุ้ตอนตะลุยจนน้าได้ประพฤติแบบนี้บอลเมื่อได้เกี่ยจตุกท้าทั่วปะป้อดอสิกได้สมรจอรบตลากะนุรุมีโดยเจ็บบับสับไซเนกาทัติบายดับเบิ้ลทั่วสมเพียรเลยจุดตาทิกาบอดทั่วบัดจมเนื้อเลยสิกได้สมรจอรบตลากะนึกบัดนึกบุรหะโดยพูดก่อฮอดอัญญาทั่วตลากะจีดำบอลเมื่อแต่นี้สเตตุบับปรนติโตดับปอนตินิกีโดยขี้ แต่มิตรอริยเปิลกรอมมวยชั้นแต่งอ๋อก็เป็นตายบอลเมื่อแต่นี้เนื้อมันตอนบ้านอันวัดในลายตีในขนมโปรตีกัมพูชีนี่บัดตามการบัญชีอารบอลลูกชิ้นมาลินก็นักล้อมายิงมันบ้านอันวัดไปไปทายยิงตะโตไปยิงเฉินนะเนี่ยตะโตโตที่ไปได้คือกรมถึงคุณถือว่าอย่าตาปอดเงี้ยเนี่ยปอดตายไปปอดตลาดการมาชิบุตรจิตการเมียเงี้ยจิตการเชื่อจิตการตัดสินใจต้องแจ้งเนี่ยนโยบายเนี่ยตาปอดเงี้ย ผมถือว่าในทางตัวการตัดสินใจคือแบบนี้แต่นั่งวิจิการตัดสินใจตลอดเช้าครับอ๋อแต่การออกใจกับตัดสินใจอย่างไรหรือก็การจับตั้งอย่างไรในพิจารณาการใส่ที่ผมเพื่อตลาดการมันตอบเงินสบายใจให้วิจิการตัดสินใจตลอดรอบหน้าจะรอรอบหน้าจะรอตลาดการถ้าเป็นเรื่องงานว่าเป็นยัดนั่งแม้นนะนั่งคือทางเนี่ยจะตัวให้เฉยนะคือเพื่อให้เนี่ยทางปอดเลี้ยงให้ดึง องค์การสังคมสงเคราะห์รวมแปลงในนโยบายประชังเราแต่ตัวเจอจริงๆก่อนจะจบสายนั่นก็อาจจะสมเพียรไม่ได้ป่ะจะจบสายยังอาจจบสายปีไทยกาปีเสร็จนะปรากฏว่าการจบสายมาชิ้นนู้นที่พิจิกาปฏิบัติปฏิบัติถึงเรื่ององค์ไทยถึงเรื่องต่อมาการเจ้าหน้าที่แจ้งข้อเสนอประหยัดเฉพาะไอ้ที่การต่อการถึงเรื่องตลาดการเนี่ยนะแต่นั้นอย่างนั้นที่การตัดสินใจตลอดตลาดการอะไรเรื่องใครมือเรื่องใครมือตลาดการต่อสัมภาษณ์ต้องอยู่ในใจนะในนาของนาไปเลย ไปกูแจกกูจอกอันนั้นจากสเปียร์ต้นนะยี่สเปียร์มวยใส่แฝดรอมตลอดหลักการส่วนจะอันวัดเป็นยักษ์นั่งแม้นคือจะตัวโตขนาดสามพ่อไม่ไปสำหรับโลกจนมาลิงกันได้การจ้องอัตราการเมียนเพียบไอเกรนูเวียมันสำคัญเลือปัญหาบังคับเมียนฉบับไม่นิอนุเตบ่าแต่มันเพียงกระทำเพื่อมันสำคัญเรื่องนั้นไงเพียงกระทำเนี่ยเลือกนั่งเลือกนั่งคือเลือกต่ำไปต่ำพ่อของเรือกอสิกาจับประกันนะจับประกันเสนอ ณรอบหน้าจะเป็นเรื่องภาพรักของใจของใจชาทั้งจอเป็นตายมวยที่อ่านเรื่องสายบุญที่ปรับปรุงใหม่อยากแต่นั้งว่าจังกูปิจารณาเมื่อตอนเช้าของการเลือกการอาชีพเลือกกับใบจับประสบเศรษฐีต่างๆจนการตะเกียร์อ่านหรือว่าเมื่อทำเยอะจะออกหนังเป็นสถาบันเลยนะให้เป็นเส้นเป็นยัดยิ่งไม่ทราบให้สำคัญยิ่งอ่านหรือว่ามันอ่านหรือว่าตีในตอนนั้นเนี่ยนะ จำนายลูกเมทวีภัยเฮงได้เชียร์เมทวีกาเปกได้เอาลูกกรรมสาขาวิ่งลูกก็มันก้มเพราะอามีนกาบังการบัตรไม่ดีได้นี่ก็พูดแต่ลูกกระทำกรรมเชียร์เมทบับระเบียบนี้รู้จะหายบาตามลูกเมทวีภัยเฮงกาบังการอามีนบัตรไม่มันสำคัญอุตเตแต่ไว้ได้สำคัญจริงนี่คือการอนุวัติบับได้เมื่อสัม สำหรับเมตวีรุนี้ดังไม่ไอประปอนตระการกัมพูชีมีนพิบไอกรีมันจมนอเนียนโยบายดีกว่าเนี่ยมีนอำนาจนุ้งคือมาเรียมเนี่ยกูว่าแต่อนวัตเตอร์ตามรัฐธรรมนูญรัฐธรรมนูญเดบันใจจะมาให้ปีกับใบใจใบปีกเนี่ยเราเรื่องอำนาจทั้งใบคืออำนาจในเตปัญญาอำนาจในเตปรัชบัตรนึงอำนาจตระการนี่เองสมัยพยมยมเมื่อเตอร์โดยเฉพาะรัฐธรรมนูญเดี๋ยวซาพยมก็เยี่ยมตัวเซตแต่แบบปนังธรรมนูญนะ จะให้อำนาจจากใบยังแจ้งรถทำนุนความไว้การใบนั่นเป็นเต้นเวชเกอเช็คหนึ่งบาทแล้วนั่งที่ตัวเซโดยปรองวิญญาณอะไรไอสเปิร์ตกรมสารทำนุนกันนั่งโง่เมียนตรังเมียนไอจุยตัวเซบ้านล้อกรอบบ้านเป็นเต้นสกัดวันได้สำคัญการอ่านวัดได้เบอร์ส่วนเจียเนี่ยโยบายก่อนเมียนชันเตะท่าก่อนอัพพลายรถทำนุนยังโดยสกัดทั้งไทยก่อนเชียร์ยิมการศึกษาเกียรติของรวมเกียรติ เราเวียงขมายหนึ่งขมายเจ๊กเนี่ยคืออย่างนั้นโอ้โหลบแต่เลิกไปนะอนุวัตเตอร์บุ๋มเวียนเหมือนซ้ำรุมไอ้ก็แต่เช็คเนี่ยแต่กันนั่งเวียงเราทำมายิ่งเราดอยเยาแปลงหางสัตว์เจียมันจะรูปในการศึกษาเทียบจังไอ้การค้าที่ไอ้เมียน
การยุโรปศาสตร์ตั้งยินดีใจต้องกรอบคันรอดทอมนุ่งตั้งยังกระทำเวียภาษาไทยตัวใบยังใจฉบับหาไม่เจอก็มันน่าจะใบใจของเราทำนั่งยังได้จริงเนี่ยจ้ะบาเมียนโฮดอกประมาณสัตว์เนี่ยนึกไอเกรียเพียบพอแต่ครัมไอ้ยังเลยลูกเมทวีพายเฮงบางบังแทนเตียธาสำคัญกะอันวอดยังคือมันบุกโกลแม่เนี่ยเมียนจัดเกียร์ไอลากอเกียร์สลันยุทธทอสลันกัตยูสลันเตียสลันเชียร์ไคลทโนสลันมดนาเพียตะครูนมันเธอละอครูนมันกรุบฉบับได้ยังเชื่อท่านบักเสกบานบานบ่าบ่าจังมันจะมาเมียนสมบัติเป็นประธานเดียร์ได้ไหมวิสันต์บ่าโบรถทอมล้นใจมาชุบบ่าเอาให้นั่งให้ยังไอกระดิบเพียบบ่นายตลากาเตะปลอนบัตเตะปัญญายังก่อนทำไม่ยังประกันชอบนองกาอันวัดตามจีวีอัตเตอร์สำหรับแนวโน้มปีกระทรวงจิตรทวกรรมปีเจลูกจันมาลินวิ้งลูกคู่มิจฉาทานเนี่ยปีกลมบกหนึ่งปีนี้กระทรวงจิตรทวกรรมปีเจบ้านหนึ่งกองปุ้งแต่บรรทออกายตมรงเนียนเนี้ยในขนมประป้อนจิตรทวกรรมปีเจดามใบถึงเนียบานท่าตลาดการกรรมปีเจมีพิบไอเกรดยังการกายตมรงชาหน่อยดามใบถึงเนียทำให้เจ้าตลาดการไอเกรดนะตลาดการมีพิบพิจารณายังการยึดจำปัจจัยพิจารณาต่อการต่อสางต้นทุนมนุษย์ก็ยังรีบอันจะในการต่อสานหนึ่งยึดจำต้นทุนมนุษย์ไม่ให้ยึดได้ยึดการการกระบวนการต้นทุนมนุษย์การต่อมาการต่อสานเรื่องการทางและการต่อสานของใจตัวโตหรือตัวใจที่ไหนตัวโตที่ไหนตัวกลุ่มก้อนใจตัวโตกลุ่มก้อนนะจะยึดการตัวก้อนหรือจากก้อนหรือเปลี่ยนยาหรือการที่บริเวณที่โอไอไอไอเนี่ยแต่ใจตัวที่ไหนนั่งก่อจานนั่งก่อนในยึดมันต่อสานจะตาเป็นไงคือถ้าใจสมัยพอตอมโบราณจะครั้งแต่ละเป็นไงกระเพาะในอย่างไรผมมีจานได้ก่อนในยุคออกซ็อกไซด์ด้วยตะกอแบบเทชูเซตุยุสมบัติบุกโกลนะเอริฟีกรรมธีนิสากาอุปธรรมดาวิแกมโปรบิโอติกชีพลัตพาร์ทามิชิตมวยร้อยเพียร้อยมีประสิทธิภาพขั้วโดนสกปรกโดยเชี่ยช่วยสมรูปการรมดีอาหารบำบัดสเตรสทว่าอันปีศาจใบบ้านสำราญลุ่ยสรุลนั่งบำบัดการชื่อสนะจังแกมโปรบิโอติกชีพลัตพาร์ไปไปอ้ํานั่งคอนฟิเรลให้ใช้ดาวกรมหงดีเคเอสเอชสกาวิชไลเอกเตในกัมพูชี CUA ศึกษาดำใบคุณภาพศึกษาดำใบสมรรถภาพวิชีชีวะศึกษาใน CUA เซนเวนยูลิงกาเฟ่ดาวมาซินโปรบาสนั่งเมียนแต่มวยกุดในกัมพูชีตำแหน่งตำลงตุรสับเล็กโซนดับประใบโดยดับประมวยปีโดยมาภายปีนั่งโซนดับมวยประใบโดยดับประมวยปีโดยมาภายปีคริสตานมิกรอยรายวัตถุ LOLC เมียนประดาเสบาประกำใจเสบาประบัญญาสินทรัพย์นั่งเสบาบังรมลู่จีพีไซอาเตติจนประกำใจดอกบ่ LOLC เตียงอ้ออาจบังประกำใจตามระยะแผนงีวิ่งหรือตรูมันนี้ดาวเหมือนออกกำไรเสบาสลาเรียน Little Kingdom คือเชียสลาเรียนตามกรรมวิธีศึกษาอันตรายได้ตัวกุมารจับปีอายุปีชั่นน้ำระหดดอกอายุปรำชั่นน้ำชั่นน้ำศึกษาทำไมจะเรียนในทางไอตีปรำคายบิเนียชั่นน้ำปีปอนดับปรำใบขามุกนี้นักมาซินตะกดาวมาเรียนไหนเชียผลิตภัณฑ์ลมดับเด็กมวยระบบประเทศญี่ปุ่นมีกรุบประเภทตามดับเบิลการระบบลูกเนี่ยเทศนาประกาศปีพบลูกสมปองอันตรชีตดักนอมดาวอเมริกบานสำหรับจุกใจวีบัมพลายสมบกระบาปุ่จีฮัตรออิสลามในขนมตึกในซีรีส์หนึ่งอิรักกบาลมาซินระบาปุ่จีฮัตเติร์กบัมพลายเตอร์เมนปัตตานีฮัตได้กำปองแต่จอดคลั่งนังได้ประเทศโลกขังเล็กมันโยสับขี้กึกการตัววัลตรอลับระบาปุ่จีฮัตบอร์เต้ได้ทรวงเจงประโยชน์ขนมจั่วระบากรมองการอิสลามนักราวการดูระลมใบบักชัดชายระบบกรมจีฮัตได้เห็นบอร์เตจิจานรอยแนะตระบาลกองกำลังรุมดอกซีรีนังอิระจับคุมคลุ้นในขนมตักในซีรีอเมริกได้ชี้แนะช่วยกองทัพภายในยุทธีดอกกองกำลังรุมดอกซีรีนังอิระบานทลายจังอาปุจีฮัตบอร์เตแตงลุตรอจุ่มนมจุ่มแร่หนึ่งพรำติดโต้ในขนมประเทศกำนัดระบบปุกีในอรบเมียนประเทศนามุ้ยจังมกจังตัวตัวยกปุจีฮัตแตงลุมอจุ่มนมจุ่มแร่ขนมตักในระบบคลุ้นตีสมศักดิ์อันตรากรมระบบชิมกุพายในทั้งไอจันรัฐมนตรีกาพิจิตรบอปฏิจำนวนดับบุญได้เชื่อสมาชิกรบสมปองอันตะเชิดฟัวปฏิบัติการโยธีในอิรักหนึ่งซีรีส์บรรจุประชุมขี้นในที่กรุงโรมประเทศอิตาลีดำใบเยี่ยมปีศกรรมเพียบได้เกิดทุบบรรทออในกรายปาราเจย์รบผู้จีฮัดองการอิสลามในขนมตึกในซีรีส์หนึ่งอิรักสำหรับรัฐมนตรีกาพิจิตรอเมริกาเป็นประชังตนงกรมองการอิสลามคือเนื้อมันตอนจับหนุ่ยตามเนี่ยตัวคอสเตอร์มันเนี่ยรัฐมนตรีปัญญาการแต่บานอ้อมดำเนินรัฐมนตรีกาเปียจิตอเมริกาติกรงรมอเมริกกำปองแต่เชี่ยเยี่ยมจ้องบรรจุสมาชิกสมปองอันตะจิตชีพเสพประดาประเทศในยุโรปเอาตัวยกเว้นในปุ่นที่เฮียนจีฮาร์ดได้จิตจุนชีระบักลุน
ការទទួលយកពួកទាហានជីហាតបរទេសដែលធ្លាប់ធ្វើដំណើរទៅស៊ីរីនិងអ៊ីរ៉ាក់ដើម្បីប្រយុទ្ធនៅក្នុងជួររបស់ពួកអង្គការរដ្ឋអ៊ីស្លាមនោះកំពុងតែក្លាយជាឆ្អឹងទ្រទ្រង់នឹងជាការខ្វែងគំនិតគ្នារវាងអាមេរិកហើយនិងប្រទេសសមាជិកផ្សេងទៀតរបស់សម្ព័ន្ធអន្តរជាតិ បញ្ហានេះត្រូវលើកនិយាយជាចាំបាច់នៅក្នុងកិច្ចប្រជុំនៅថ្ងៃច័ន្ទម្សិលមិញបន្ទាប់ពីអាមេរិកហើយនិងអង់គ្លេសនៅតែមិនទាន់និយាយត្រូវលើគ្នាពីជោគវាសនារបស់ទាហានជីហាតដើមកំណត់អង់គ្លេសពីរនាក់ដែលត្រូវបានក្រុមទាហានរំដោះស៊ីរីគុកឌីសថានស៊ីរីចាប់ឃុំខ្លួនតាំងតែពីខែមករាមក ទាហានជីហាតទាំងពីរនាក់ដែលមានរហស្សនាមថាប៊ីតថលត្រូវបានគេសន្និដ្ឋានថាជាមេពេជ្ឈឃាតដែលបានសម្លាប់អាករចំណាប់ខ្មាំងជាតិបរទេសជាច្រើនអ្នកដែលនៅក្នុងនោះមានផងដែរអ្នកកាសែតអាមរិចឈ្មោះជេមហ្វូលីអាមរិចដែលកំពុងតែជាក្បាលទៅនឹងសំណុំរឿងឃុំខ្លួនក្រុមភេរវៈជនបរទេសនៅពន្ធនាគារគួតាណាមូគឺលែងចង់បានពួកទាហានជីហាតបរទេសទៅក្នុងពន្ធនាគារដ៏ចម្រុងចម្រាស់របស់ខ្លួនទៀតហើយ អង់គ្លេសវិញក៏លែងចង់បានទាហានជីហាតទាំងពីររូបដែលក្រុមរំដោះស៊ីរីកំពុងតែចាប់ឃុំខ្លួនដែរទាហានជីហាតដើមកំណត់អង់គ្លេសទាំងពីរនាក់ស្ថិតនៅក្នុងចំណោមទាហានជីហាតបរទេសជាច្រើនរយនាក់ដែលក្រុមគុកឌីសថានស៊ីរីគ្រប់គ្រងដោយអាមេរិកចាប់ឃុំខ្លួនកាន់តែច្រើននៅប៉ុន្មានខែចុងក្រោយនេះអាមេរិកលែងចង់ទុកអ្នកទោសជីហាតបរទេសឲ្យនៅបន្តជាប់ឃុំនៅក្នុងពន្ធនាគារក្នុងទឹកដីស៊ីរីតទៅទៀតពីព្រោះថាទីមួយ ซีรีส์มีสเตอร์เพียบโปลคืออาจพอดบทตัวเองเนี่ยตัวจีฮัดได้อาจตลอดเด็กการอาวุธเพื่อเพื่อจุนยมซาจิทมัยที่ปีติดมันโดนคมคลุ้นระบบกรมเตหินดอซีรีได้อ่านไปกำปองแต่ช่วยภายในแรงวัตถุหายนุสเปียบทนี้กำปองแต่แน่นนันกันตับกันแต่ครั้งได้ปุ่นเตหินระบบกรมจีฮัดองการลอยสามมันท่าจุนจิตซีรีส์อิระหรือก็จุนจิตระบบประเทศโลกครั้งเล็กหนึ่งที ในชั้นปีปอนด์ดับรามอเมริกาบันปันสมานธาเมียนจุนหมกปีไกลสเปรตบันโจลแต่การอาวุธทูสังเครียมในซีรีส์ในขนมุบใบปอนบุญเรเนจีจุดจุนหมกปีประจำประเทศไฮนังมรอยหาสมเนคือจีโปรรัตอเมริกในขนมระบายการระบกรมตุกซาสันดสองกาสะประจีจิตเจมสายกาปีชั้นปีปอนด์บุญเก็บบ้านบังฮันธาเมียนจุดจุนบอร์เตหมกปีปัดสเปรตประมาณมวยเมื่อนพรำปอนเนจได้สมัครจัดโจลแต่ทูสังเครียมในซีรีส์ดับใบบัมราองกา อิสลามชนยมโดยยางองการรัฐอิสลามในเปิดได้จำนวนเนี่ยตัวจีฮัดบริเตมิ่งกันแต่ชราในขนมปุ่นตันยีกีระบอบกรมรัฐซีรีอเมริกได้จีสัมพันธ์นำมดบอกคำนี้จ้องบรรจุนเตหินบริเตแตงนุเอาแต่ไปช่อมตันนังกากระโต้ในขนมประเทศกำนัดบอกคุณเวง ก็ปัญไตขมิบประเทศนามุ้ยสวากุ้มไอกระเพียบจมุ้ยนางอาบเรนุเตชีพิเซปันดาประเทศนอรบฮัดพอทมจมบ้องคือเก็บบารมอมปีสันดาสับเตยขนงในเปิลได้เกตเตอร์ตัวปุจิฮัดแตงนุเอาตลับโจเตอร์ประเทศเวงเบลจิกบารังอัลมองอังเล่คือจิตดามหัดเฟื่อมันดังมันลื้อแต่นางกามพิวนิวรบอาบเรนุเตในยุโรปมันเตยฮอลลังลุกมักรูจิตดามบานในเย่อย่างดัดในฮาธาเวียคือจีกาประสาได้บรรดาตุกอ้อยปุจิฮัดแตงนุสลับเนินนางกันไลน์แต่ปุกเกจิง ได้ทัวสังเครียมรัฐมนตรีกาปีจิตอังเลวินยิธาจนจีฮัดมาเนสลับนั่งมันเพื่อไอปะปวะดอสันสกจิตอังเลนุตีเบลจิกเวงมันได้จัดครั้งโดยโฮลังหนึ่งอังเลก็ปันตายวิดอมไรธาจีฮัดบอร์เตกูแต่เตรียมบานการตัวตัวการจำนวนจำเริ่มในขนมประเทศได้ปุ่กเกตบานจับคล้วนโปลคือเนซีรีหรือก็อิระนุไอแต่มันได้สืบการสังเกตเบลจิกเมียนจุนจิตเบลจิตจิตปรำเรเนบันเจนเตอร์ประยุทธ์ในขนมกรมจีฮัดองการรัฐสลามเนซีรีหนึ่งในอิระ ที่เห็นจีฮัดดำกำนัดเบลจิกประมาณ30เนี่ยเตรียมบานจับขลุ่นในกราการบอกผู้องการรัฐอิสลามอาลมองบารังในอังเลดัสเตเมียนจุนจิตบอกขลุ่นรอบรอยเนี่ยเจนเตอร์ประยุทธ์บอมราในขนมกรมจัวจีฮัดองการรัฐอิสลามก็มีจุ่มห่อโดยคณีตนังเบลจิกได้จังอันเมียนกาเกตโตในนังกันไล่ได้ผู้จีฮัดบอร์เตสเตรียมจับขลุ่นก็ปันตายประเทศเนรบจังอันเกกัตโตอันจับกบุนตรีกี้มวยจีวัตตาปนกจีเจียงกาเกตโตประหาจีวัต โดยสุดเอ็ดอาลมองคือทรบานก็ฮัลอาเกอรตูดอิระบันทอปิตุลากายระบานกัตโตประหาชีวิตสตรีจีฮัดดามกำนัดอาลมามเนี่ยกาปีจองคายมักระกนองเตอร์กระแต่ปียูบิจุนจีฮัดเกกำปงจะจับสุพงได้ปีอนาคตระบอกเมย์บอร์เตสได้บานการเจงเปียปกมาได้ได้เจนเดทัวจีฮัดในประเทศซีรีหรือกันในอิระ เกวิดอำไรทาขมิ้นบริเตได้การหนึ่งท่อมหนึ่งใดในขนมดอมบอลกรบกรองดอกปุ๋ยจีฮัดเมียนชรานจิมรอยเนี่ยอารมณ์จิตดามปลุกบารมคลั่งปีสันสับเตยขนงในเปิดได้กมาแต่งนุ่งเตลตัดตัวเอาแต่รับมรุนในขนมตุกใดอารมณ์วิ่งปีบุตรหาจองรูมันจ้องขมิ้นขมิ้นแต่งนุ่งทุลบานตัดตัวในกาอบรมหายนุ่งบรรจงบรรโจมโนกุมวิเชียอย่างเชื่อเชื่อบ่มพอดปีกรมจีฮัดองการรอดอิสลามเทศนาซาโปดมีน
តាអត្តបទសារព័ត៌មានដែលបានបោះពុម្ពចេញផ្សាយក្នុងប្រទេសកម្ពុជានាថ្ងៃអង្គារទី13ខែកុម្ភៈឆ្នាំ2018នេះបានចាប់រំទៅលើព្រឹត្តិការណ៍ខ្លះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ការថតទីបាយដោយអឹងមុនធនកាសែតក្នុងស្រុកនៅថ្ងៃនេះបានឲ្យតម្លៃទៅលើប្រធានរឿងសំខាន់ផ្សេងៗគ្នាយើងចាប់ដើមដោយកាសែតភ្នំពេញប៉ុស្តិ៍កាសែតកូនកាពីភាសានេះបានឡើងចំណងជើងថាសមាជិកបកប្រឆាំងដែលកំពុងសុំសិទ្ធិជ្រកកោននោះប្រ
ដោយសារតែការខ្មែរនេះសរសេរថាអិសរជនគណៈប្រជាប្រឆាំងរបស់កម្ពុជាដែលកំពុងស្វែងរកសិទ្ធិជ្រកកោននៅក្នុងប្រទេសថៃត្រូវបាននគរបាលថៃចម្រុះចុះទទួលពិនិត្យក្នុងរយៈកាលប្រមាណថ្ងៃថ្មីៗនេះដោយបង្កឲ្យមានការភ័យខ្លាចពីការតាមចាប់ខ្លួនបញ្ជូនមកកម្ពុជាវិញ បើតាមកាសែតភ្នំពេញប៉ុស្តិ៍ដដាលគឺមានទួលលេខខុសគ្នាពីចំនួនអ្នកនយោបាយខ្មែរដែលភៀសខ្លួនទៅប្រទេសថៃដើម្បីស្វែងរកសិទ្ធិជ្រកកោនតែតាមការប៉ាន់ប្រមាណគឺមានជាង100នាក់អតីតតំណាងរាជបកប្រឆាំងលោកឡុងបូតាបាននិយាយនៅក្នុងកាសែតភ្នំពេញប៉ុស្តិ៍ថាពួកគេជាង10នាក់បានស្វែងរកសិទ្ធិជ្រកកោននៅប្រទេសអូស្ត្រាលីនិងនូវែលសេឡង់ សំណុំរឿងនេះកាសែតភ្នំពេញប៉ុស្តិ៍បានដកស្រង់សម្ដីអ្នកនាំពាក្យអគ្គសនងការនគរបាលជាតិនៃប្រទេសកម្ពុជាមកសរសេរដែរថាការទៅត្រួតពិនិត្យទៅលើមន្ត្រីបកប្រឆាំងគឺជាការអនុវត្តច្បាប់យើងបន្តទៅមើលកាសែតរដ្ឋសម័យកម្ពុជាវិញកាសែតគាំទ្ររដ្ឋធម្មបាលមួយនេះបានឡើងចំណងជើងធំធំនៅទំព័រមុខថាវត្តមានជនជាតិចិននៅខេត្តព្រះសីហនុផ្ដល់ផលវិជ្ជមានចំពោះសេដ្ឋកិច្ចប្រមាណពី80ទៅ90%រដ្ឋសម័យកម្ពុជាក៏សម្គ
ียง 21,000 เนี่ยได้สมานัง70%ในจุนบอร์เต้จำนวน 61 สัญชาติบาตามเรศไมกัมพูชีปุ่นเจนเจนเทียงลูกโรคซีคางคาสิโนสำนองอาเกียทุ่มทุ่มพร้อมเตียงใบถลีคลับกุมซานคาราโอเคหนึ่งห้างมาซาจีดัง แต่บาเกปินเนตโตเลอร์ปัญหาสันสกอนามัยหนึ่งสันดับทนอบสังกุมวิ้งคือเจ้าการปลุยบรอมระวักประเชียปลอดขมายนุคาประเสริฐจอมปุ๊วัตเมียนจุนเจ็ดเจนนี่นี่คือเจ้าการก็สังกอลบันแถมระวักกษัตริย์และสมัยกัมพูชีโดยไล่กษัตริย์กัมพูชีทำไมวิ้งการในจุนเจ็ดเจนนี่กษัตริย์ดิสเซธาขนองออกกะบนโจชนำทำไมประเพยในจุนเจ็ดเจนเวียดนามเมียนพิโยเตสิจอเจนโจมอตุสนาคำสังขนองขาดซิมเรียบเลิกปีชนามุน ปัจจัยประเทศเรื่องสำคัญระบบกษัตริย์ก้นใส่ประมุขรัฐบาลบุญนี้บานอ้อยดำไล่ตุเลอนุสาหรือบอกโลกในยุครัฐมนตรีฮุนซานตะเวนเตกษัตริย์กัมพูชีทำไมบานหลังจำลองเชิงทุ่มทุ่มท้าสำหรับเด็กโจในยุครัฐมนตรีจุมรุ่งอ้อยกรมประชาชาติกัมพูชีดับใบสตรายบนโตอนุวัตอนุสาเตียงดอกมุ้ยได้บานได้เจนการปิดน้ำปีปอนดับปรุงปี เรื่องนี้กระบวนตัวโดยกระแสเรศไมกัมพูชีคือโลกในยุโรปสมัยทันสันสำหรับบังการท่าปีกาปีปีรวยเลียนเรียลเต่าปรามรวยเลียนเรียลสำหรับช่วยเสียบเข้าฉบับดาวสตรายได้รวมกลุ่มโดยการรวมโลกบังเปลี่ยนเรื่องระดับนี้ก็ตระบาดพนุ่มเป็นป๋อเสด็จท้ารอดทับิบาบังการสมัครเพียบเย็นเด้อน้องโกตากางเยรอด จำนายเรื่องสำคัญระบบกัมพูชีทำไมเซนติสคือสมาชิกฟุตสัมปายได้เต้าบานบันดังเจ๋งบานละเปียบันดังตกก้านตุลาการดับใบส้มในกาสำไรกาปีขณะได้กระแสขมายทามเจียพิซซองเละมันบานอ้อยดำไลนู่ตุ่มโป้มุกจมพูเรืองนิเต้ใต้เสเซนเอาตุ่มโป้ตีประมุ่ยอันวิ่งสลบไปได้กระแสเซนเซนก็มันเศร้าจีจับอารมณ์ผ่องได้โดยไล่เรื่องตามจับขลุนโลกอามัดยายะดำนางขมายอิสลามวยรูปนกกัมพูชี ก็เต้าบางกษัตริย์กัมพูชีทำไมจับอารมณ์ได้โดยเสด็จแบบประเมียนทาโลกอามัดยายะตมนงกิจมันรุ่ยปีกาตามจับขลุนเยื่อเวิร์มกบรรจบตุสนาซาลปุโรเมียนดุทไงนี้จีมวยดังกษัตริย์เจียพิซซองเล็กไม่ทำเนาเป็นพิธีตมโปมกไม่ทำเสด็จท้าโกโจบอประเมียนองกาเกล้ารัฐทับิบาลหนึ่งจุนบอร์เตสลับเป็นในการโฆษณาบอชนอตอัสกอร์ปรุสเพียกณะกรรมธิการเจียดริบจอมกาบอชนอตบัมประเมียนท้า องค์การเก้ารัฐบาลหนึ่งจุนบอร์เตอาจปล่อยโฉมหนึ่งการพักปีนี้หรือบรรดาเจงปีประเทศกัมพูชีโดยสารแต่บังกอกการพ่อนจุลล้อมหรือเฟอร์ไอปะปอลดอลลัตพอลในการบอชนอตประสเพียขังมกขมายท้าบันดอกสรองสมัยเนี่ยนองเปียกโกโจบอลลุกห้องพุทธิได้ถลายท้าโกโจบอลบันบังกัดบอดบัญชีหนึ่งในเตวิธีโดยไอเลยฉบับได้กัมพูชีมินสลับ ลูกทาองกาเก้ารัฐบาลหรือจุนบอร์เตได้บ่งเปลี่ยนเลื่อนแหลกคันติกะหนึ่งในเตวิธีในกาบอชนอตหนึ่งเต้าดะตอนกรรมหมายท้าบานดอสรองสมัยเนี่ยนองเปียกโกโจบอลดัลได้บานถลายเตียดทาองกาเก้ารัฐบาลหรือจุนบอร์เต
ក្រៅពីនេះក៏អាចប្រឈមនឹងការផាកពិន័យរហូតដល់2500ដុល្លារអាមេរិកហើយសម្រាប់ជនបរទេសនឹងត្រូវបណ្ដឹងចេញពីប្រទេសកម្ពុជាទៀតផងខណៈអង្គការក្រៅរដ្ឋាភិបាលក្នុងស្រុកក៏អាចប្រឈមនឹងការព្រមានដោយផ្ទាល់មាត់ឬជាលេខលាក់អក្សរប៉ុន្តែបើមិនរៀងចាល់អាចប្រឈមនឹងការផាកពិន័យនិងដាក់ពន្ធនាគារប្រសិនបើពួកគេនៅតែបន្តធ្វើឲ្យប៉ះពាល់ទៅដល់សន្តិភាពឬចលាចលសង្គម បតយូកានៅថ្ងៃម្សិលមិញគឺជាថ្ងៃទី3នៃយុទ្ធនាការឃោសនាបោះឆ្នោតជ្រើសរើសសមាជិកប្រឹក្សាភិបាលអាណត្តិ៤ជាការកត់សម្គាល់ទស្សនវិជ្ជាទូទៅនៃយុទ្ធនាការមានភាពស្ងប់ស្ងាត់មិនថានៅតាមភូមិឬនៅទីក្រុងភ្នំពេញទេឆ្លៀតពេលនេះអេងគីមហុងអ្នកកាសែតរបស់វិទ្យុយើងបានចុះទៅធ្វើបទយូកាដែលមានពលរដ្ឋមួយចំនួនបាននិយាយដូចគ្នាថាមិនបានចាប់អារម្មណ៍និងមិនបានដឹងថាអ្វីទៅជាការបោះឆ្នោតប្រឹក្សាភិបាលន
ដែលពេលដែលខ្ញុំហុចក្បាលមីក្រូសូមចំណាប់អារម្មណ៍គាត់តេតតងទៅនឹងយុទ្ធនាការឃោសនាបោះឆ្នោតជ្រើសរើសសមាជិកប្រសិទ្ធិអាណត្តិ4អបដងណែចង់ឲ្យហុចងបីដល់រោអឺនឹងស្គាល់អ្វីដែលថាជាស្ថាប័នប្រសិទ្ធិដែរទេបងអត់ទេអ្នករត់ដល់ប្រុកនេះគាត់និយាយថាអ្វីដែលគាត់ដឹងត្រឹមការបោះឆ្នោតជាតិជ្រើសរើសនាយករដ្ឋមន្ត្រីនិងគណៈបកដែលខ្លួនឯងគ្រប់ត្រួតតែប៉ុណ្ណោះ មានពេលណាទឹកគិតរឿងរ៉ាវផ្សេងទៀតនោះណាតបងដែរមិនដឹងការងារទៅអីទេដឹងហើយចឹងតបងបាទបងឲ្យមកទេអូទៅដឹងខ្ញុំនឹងណាស់ហើយលោកបាយដែរចូលមកឆ្នាំនេះស្នាប់ឆ្នាំនេះបាទអត់ប្រោះខ្ញុំដឹងថាហត់កង់បីអត់ដឹងទៅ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 
ในกบายขี้ได้ลูกบุรุษมันเนี่ยเตี้ยกึดยุบานนี่เจนในขนมตึกบกมอมทากวาดมันจับอารมณ์เอาไว้เต็มอ่ะปลุกมีประปอมสับสายน้าสดับเฮาตกจัดบานเวลาใส่จับอารมณ์ผัวดังเกย์เฟอร์นางในยังอัดเซอร์มีอาชาประปอนผัวมีสดับไปจับตุ๊จิควอลหรือจับอารมณ์มันบานกาไว้ลาวิเฮ้ยยังควอลก็ควอลอัดบานกาไอ้ยังเต็มเนี่ยเฟอร์ก็เฮ้ยยังเต็มเฟอร์ไอ้กาด ได้วิรุธต้องไปเคยยังยัยบ้านได้ยัยทำเป็นเฟอร์ไอการ์ดวิรุธต้องไปเคยยังยัยบ้านได้ยัยทำเป็นเฟอร์ไอการ์ดควอลต้องรอสักทีประสิทธิ์ประสิทธิ์ยังมองชิ้นกันตัวต้องรอไปตัวตีกับบ้านได้ยัยตัวตีเนี่ยต้องรอสักทีต้องการดำเนินเรื่องตัวตีเนี่ยต้องรอสักทีประสิทธิ์ดำ มัชนาชื่อการรวมจังโดยเฉพาะชาวในตัวรัฐบาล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 ชาวใน
ก็เคยมีตัวเนี่ยการโฆษณาบอชนาทอาจจะเยอะจะลองทายจีการบอชนาทจะเริ่มตั้งดำเนินธุรกิจพองเคยแต่โฆษณาไม่ได้ดังทายย่อมจะเชื่อจนเหมือนดังครบสาวบอชนาทไม่ก่อนนั่งเตะดังแต่ยังทอดเตะจะช่วยบอชนาทได้แค่ได้ด้วยแค่ลุยไอ้นั่นเอง อันนี้เอาไปให้ชุมชนชุมชนการบ้านชาวเชื้อดำเนินรีให้ไปแป๊บอาบน้ำแล้วเสียนี่คือเรียนได้ดำเนินวัดเสียนี่จังโอ้นังยังมาดังไงจังไงจะบอกว่าไอ้ได้จะทำบ้านปุระสเปียร์รับเสียได้เด็ดดูหนังก็ชิคกี้พายทำบ้านปีนั่นไงเด็ดก็สเปียร์ชิคกี้พายแต่ดังทางหนังไกลนั่งเกย์เธอไอ้ดังเต้โปรไอ้บ้านดังโปรไอ้ยมเสอ ใหญ่ตั้งเนี่ยเราตามจำเพิ่มเหมือนดังครบทราบปุ๊บตาจีนอันเดียนจุดสตาร์ทกับบอลก็เยอะอันนี้หลายวันสตาร์ทเลยเพราะไอ้หลวงเราเยอะเหมือนว่าครบเพราะไอ้ยังนักเตะเหมือนตำแหน่งให้เหมือนโกลนะให้เหมือนในจ้างมวยสตาร์ทตัวเขาใส่ยังยังเคยมันเตะสตาร์ทไปดังเปลือกแรงเมาส์เมาส์บุญดาวเตะ
nó có nên hai bờ sân chia cái ao bông tập bắn nát bông có chụp bông sao không mà ra rồi mình đặt phải để cho ai con thò chân rồi này nghe hai bờ lưng tiết bộ ăn đang nghe ăn đang nghe lại đại khái cứ mình đắng mình trăng sông mây tay nỉ giấy mà rằng mà nẹ lại cứ nồng nầy bùng viên thà tự nhiên mặt đắng นึกเคยนะการนายบ้องอย่างนั้นก็น่ะจอบเพียได้เพียนะมาข้างก็ได้คือยังเกิดมือฟังขณะปะเพียจนเพียถือข้างขณะปะเพียจนได้ให้ขณะปะรู้จิตได้รู้จิตได้ยังมาดังได้ต่างย้อนนั้นยังความโทษดังรู้จิตนะดังตาดังดังดัง อาไว้ได้สองข้างเสียกู้กู้จับร้องแต่เขาไปดังเจ็ดเสือจับร้องดังอัดดังนะไอ้อันนั้นกาคานาคือหยิบจอมดังกาบอชนาวดังอันนั้นคือดังยืนจานเกี้ยนะไปจังคือเธอไม่ติมเลยมนติมเลยมนอ่ะเป็นบอชนาวปีก่อนนำไปทำไมกันนายต่อเตียนพวกครูเจ็ดล้านไปย้อยเมื่อไหนเดือน ยังไม่เชื่อไว้ได้หรือกูดังนั่นคือการดังทางเยอะหรือกูเลือกเกี่ยวกับเรื่องเกี่ยวกับเรื่องเยอะต่อเนี่ยได้มันการเจรจาเปิดไอ้ก็มันเปิดยังมาดังได้นะมันคือกิจกรรมอะไรอย่างแต่ว่าเรื่องเกี่ยวกับเรื่องเยอะจะคนมันทำมันเชื่อทำมันก็เกี่ยวกับเรื่องเยอะหรือไม่ทำได้เนี่ยคลั่งเยอะท้าเพียบสงบสงัดในจิตนิยกาโฆษณาบัตรชนะจุดเรื่องสมาชิกประสิทธิ์อันติบุญเมื่อปีกันนับปะสังครูจิตรมฤทธิ์บัตรเฮ้ยบัตรสมัยประชัง ลำตาการบอชนาวนั่งยมมอดจะมาร้อนป่วยเดี๋ยวอาเมียนกันหน้าตาไปช่างเงี้ยป่วยบอชนาวก็แบบอาเมียนในแบบเกี่ยวกับรถทำไมอย่างเงี้ยยมออกจากจัดเลยเรียกได้สบายหรอไงบ้างบ้องบ้องค่ะมีนี่มีกิจกรรมบอชนาวเกิดขึ้นที่เขาปีการบอชนาวเจ็ดได้ไปเชียร์ประเทศยังเป็นที่เนี่ยบอชนาวนะบอชนาวนี่คือมีแต่ลำนางรีเฮ่ลำนางรี แบบมีนในมีนตำแหน่งเรียนในช่วงวัชนาวด์นะบ้องแบบมีนในไอ้แต่ออกมาทั้งนั้นคนใต้อายจับร้อนมันจับร้อนเดียวบ้านละบ้องว่าไว้ทำมันเป็นตัวเตี้ยได้บ้องเนี่ยมอดสกอร์สองบ้านอ่ะสกอร์ให้สกอร์เป็นนายเอาเงินบอลตัวนี้ปะประชาเขาเลยจับร้อนเดียวบ้านละบ้านต้องกระทำเอาไว้ที่เชื่อเชื่อเพียงมีนในแบบบ้องแบบบ้องมีสถาบันเพียงในแต่เอาเงินในสำหรับย้อมต่อการณ์ปะถึงตัวเตี้ยรู้หลังไป บ้านเมียนในสำหรับพยมเป็นมัดเนสดาประบาวิชุบารังอันตรายชีตเอฟอีถึงอ้อชีติกรมนันชีตินิตรัยการสายการบิทีปอร์เมริจะเป็นมวยเมาส์ระบาวิชุยเยื่อในประนีบานชีตอติมันจับหายในปีนี้เนียงพยมส่งสกเพรีรวมนังสักการะถึงอ้อระบาวิชุบารังอันตรายชีตเอฟอีสมอคนนังสมจำระเบีย